เพราะว่ามันหนาวอะนะเนาะ แต่ลูโตนสิว่าจั่งใด ทั้งอีหล่าเพิ่นนี่ก็สั่นจั่งซี้มื้อวานนี่ มันเย็นเนาะ เอ้า มีแต่ว่าเอาไว้ปูเด้อ แบ่งกันคนละผืน ทั้งอีหล่าเพิ่นก็ผืนหนึ่งเด้อ แล้วก็ปูเบิ่งดูบาดนี้ ปลดออกก่อน ลองดูหั่นล่ะ ทั้งเจ้าน่ะ ปูเบิ่งดูฮะ พอดีอยู่บ่ ย่านแต่ไฟแล้วไหม้เนาะ มันใหญ่อยู่ได้พี่น้องเอ้ย บ่ตูนซื้อไปเบิด 150,000 โอ้ พอดีเลยนะ เหมาะเจาะ ไว้ปูนอนเด้อ หนึ่งเข่าอยู่นี่ได้พี่น้องเอ้ย น้ำในใส่ซอย ย่านแต่พื้นแต่ไฟนี่แหละ มึงนี่ พอดีบ่ตุ ลองมึงดู ปูทั้งปิ้นแล้วนะ ปูทั้งปิ้นเลยได้ตู้เอ้ยนะ พับไหม เอาปิ้นกับลัด โอเค นั่นแหละ ถูกต้อง เอา เต็งไว้ก่อนพี่น้อง มา พอดีทั้งบ่าวตูนและทีมงานก็ได้เข้ามาอีกรอบหนึ่ง บ้านน้องรุ่น หรือว่าเฮือนน้องรุ่นเพิ่นนี่แหละ ซึ่งบ่าวตูนได้เข้ามาเมื่อวานนี่ก็ได้ถ่ายทำลงไปพี่น้องเอ้ยเนาะ ก็หลายผู้หลายคนก็ให้ความสนใจนี่ก็หลายเนาะ ดูโตนทั้งครอบครัวของเพิ่นว่าซั่นซะ ทางบ่าวตูนก็เลยเข้ามารอบนี้ซื้อสาดพี่น้องเอ้ย พอได้หาเราได้ปูนอนสองผืน แบ่งกันคนละผืน แต่ดูโตนนะพี่น้อง สิว่าจั่งใด เอาผ้าปูนอนแหละ แม้แต่ผ้าห่มตุ้มก็ยังทั้งยากกันนะ บ่มี สิว่าจั่งใดเนาะ พอดีทางลุงเฮิมก็ได้เอาผ้าเข้าไปให้แล้ว ทางบ่าวตูนก็เลย เอ้า สิเป็นสาด ซอยๆ กันพี่น้องเอ้ย ก็เอาเงินเจ้าของนั่นแหละซื้อ ดูโตนทั้งเพิ่น หลายผู้หลายคนเพิ่นก็ว่าเนาะ โอ้ย ว่าซั่น บริเวณใกล้เคียง มีแต่เฮือนหลังใหญ่ๆ ว่าซั่นเนาะ แม่นพี่น้องเอ้ย บ่าวตูนบ่เถียงอันนี้ ข้างเฮือนใหญ่ ใหญ่ ก็ย้อนว่าทุกข์ยากนั่นแหละ เราก็มีแต่หลังนี่แหละพี่น้องเอ้ย นายบ้านจนได้มายืนยันด้วยตัวเอง มื้อวานนี้ก็ได้ ก็ถือว่าสุดแหละ ในครอบครัวนี่ ข้างๆ นี่ก็มีแต่ผู้มีนะพี่น้อง เราก็บ่ได้ว่าเฮือนเราหลังใหญ่หรอก เพียงแต่นี่แหละเฮือนเรานะพี่น้องเอ้ยเนาะ เพราะฉะนั้นแหละบ่าวตูนก็เลย หลังไหนบ่าวตูน มีสองหลัง ฮะ มีสองหลังเลยเหรอ นี่หลังนี้ ขอบคุณบ่ หลังตัวนี้ ผ้าอันกระตาดนี้ ผ้าตองกุ้ง ผ้าตองกุ้ง รุ่นจักรอันว่าไม้จังไพ สานเฮ็ดเป็นตะนางนะพี่น้อง แล้วก็ไปเอาใบตองกุ้งมาเนี่ย นิบนิบ เคย ทางบ่าวตูนก็ได้เนาะ เอา ก่อนอื่นพี่น้อง แม่น กราบสำบายดีและสวัสดีเด้อพี่น้องเด้อ สำบายดีกันเบิดสู่คู่สู่คน มาพบเจอกันเนาะ ในคลิปนี้ อยู่พี้ละบ้านนี้ บ้านนาไซ เช่นเก่าเช่นเคย เมืองพระดานไซ แขวงสะหวันนะเขต เด้อพี่น้องเด้อ เป็นอีกเคสหนึ่ง ซอยพิจารณาเบิ่งนำกันพี่น้องเอ้ย เดี๋ยวต้องบ่าวตูนจะเอาสาดเข้าไปให้ก่อนพี่น้องเนาะ บ่ฮู้ว่าเพิ่นเฮ็ดหยังแน่ ณ ตอนนี้นี่ก็ได้ นี่แหละ พอได้เพิ่นได้ปูนอน อยู่อยู่บ่ รุ่นเอ้ย เฮ็ดหยัง บ่ได้เฮ็ดหยัง ขออนุญาตขึ้นหน่อยเด้อ อึ๊บ พ้อกันเป็นครั้งที่สองนะเฮาเนาะแม่เนาะ อึ๊บ พากันกินข้าวกินน้ำแล้ว กินแล้วเนาะ ห่วย เป็นอะไรล่ะ คือ อึ๊บ หัวเตอะหัวเติ้นแท้ โอ้ย แล้วเพิ่นอาย อายหยัง โอ้ย คนผู้ดีละอาย อาย คนผู้ดีละอาย เออ โอ้ย อันนี้เป็นลูกสาวพี่น้องเนาะ ลูกสาวของทั้งแม่แล้วนี้ ขออนุญาต พากันกินข้าวกินน้ำหยังเกาะเมื่อกี้นี่นะ ได้หยังกิน เอาก็กินหมี่หั่นล่ะ มี เออ ต้มหมี่ เออ เอาสำบายดีเด้อ สำบายดีพี่น้องเลยเด้อ สำบายดีลูกละ เออ อายแล้วบานนี้ คือจังหวะนั้นเนาะ เมื่อยนำเด้พี่น้องเอ้ย เอาตั้งไว้ก็ได้ลุงหนวดเด้อ หามุมไว้ก่อนคักๆ เอาก็มีแต่ว่า เฮาเห็นเมื่อวานนี่ ว่าบ่มีสาดปูนอน นี่ล่ะก็นอนนี่เนาะนางเนาะ มาผ้าปูนอนพี่น้องเอ้ย สิว่าจั่งใด แล้วก็เลย เฮาเลยซื้อสาดมาให้เด้อ ให้แบ่งกันคนละผืน พอได้ปูนอน พอบ่เย็นเด้อ พอดีทางลุงเพิ่มก็ซื้อผ้าห่มมาแหละพี่น้อง ทางบ่ตูน เอ้า ถ้าจั่งซั้นเดี๋ยวสิซอยเอาเป็นสาดเนาะ เพราะว่ามันหนาวอะนะ เนาะ แต่ลูโตนสิว่าจั่งใด ทั้งอีหล่าเพิ่นนี่ก็สั่นจั่งซี้มื้อวานนี่ มันเย็นเนาะ เอ้า มีแต่ว่าเอาไว้ปูเด้อ แบ่งกันคนละผืน ทั้งอีหล่าเพิ่นก็ผืนหนึ่งเด้อ ทั้งแม่ก็คือสิอันนั้นอยู่ดอกเนาะ เดี๋ยวไปแล้วจั่งลองเบิ่ง เดี๋ยวไปแล้วจั่งลองเบิ่งว่ามันใหญ่ส่ำใด เอาผู้ดีละสองคนน่ะนะ ทั้งบ่ตูนก็เลือกและเปิดเบิ่งตอนเอื้อยแล้วเปิดเบิ่งให้ เบิ่งตอนอยู่ร้านค้า เย็นปะโทเนาะ ยามกลางคืน รถหนาวเด้พี่น้อง เอาเป็นอีกบรรยากาศหนึ่งเนาะ ซึ่งว่าพอได้ให้เห็นช่วงยามกลางเว็นพี่น้อง เมื่อวานนี่บ่ตูนถ่ายแหละ ช่วงแลงๆ มันมืดเนาะ มันมืด มันมืดนั่นนะพี่น้อง ก็เลยเข้ามาใหม่ ซอยไปก่อนพี่น้องเอ้ย ซอยเหลือเบื้องต้นไปก่อน ทางบ่ตูนก็ซอยได้ส่ำที่มี ว่าซั่นซะ แล้วก็เฮาเงินเฮานี่แหละซื้อให้ ดูโตน สิว่าแนวใด สภาพเฮือนซานลานแป้นก็คือเห็นนี่แหละพี่น้องเนาะ แบบมันบ่มี ถามหาไม้หาตอกก็มันบ่มีดอกไม้ บ่ อยู่นาพุ้นบ่ได้มีบ่ กกไม้กกตอก พอได้เลื่อยเฮ็ดไม้ทรงไม้เส้น มีอยู่บ่ แล้วก็มันไม้บ่ใหญ่ มันยังบ่พอสิเฮ็ดเนาะ ยังบ่พอสิได้เฮ็ด เออ ไม้เส้นไม้หยัง พอดีเฮ็ดเสาก้มไปสิได้อยู่ดอก เออ ว่าแล้วก็ส่ำทั้งหัวอีแม่นี่เนาะ เออ น้อยๆ นี่เนาะ มันได้ตัวใหญ่ แต่มันเป็นแก่นมันบ่มี มันบ่มีไม้ใหญ่ว่าซั่นซะ มันบ่มีไม้ใหญ่ เออ ยากแล้วตัวนี้ สิว่าจั่งใดพี่น้อง คือจั่งว่าเห็นถือเหล้ามามื้อหนึ่งนี่บ่ เหล้าอีนี่นี่ เออ ขอลูกสาวนี่แหละ มาแลง ไหว้ขอทั้งอีหล่าเพิ่นนี่บ่ เออ ทั้งอีหล่า เออ ไหว้ขอ แต่สิเอิ้นในบ้านผู้ใหญ่อยู่นี่แหละเนาะ มาตุ้มมาโฮมกัน เออ แล้วก็คุยเบิ่งเรื่องขอร้อง ไหว้ขอให้มันถูกต้องตามฮีตคองประเพณีเฮานั่นแหละ ว่าซั่นซะพี่น้องเนาะ เออ แล้วก็เรื่องค่าสินสอดนู่นนี่นั่นก็ยังบ่ฮู้ หรือว่าคิดในใจแล้วบ่ ว่าเท่าใด มีแล้วบ่ ยังบ่ได้แหละ นะ อันนี้ก็บ่เห็น บ่ไปหาเซ็นไว้ก่อน เออ บ่ อันขอร้องลูกสาวนี่นะ เท่าใด คันได้ก็นะบาทนี่มันบ่แพง เท่าใดนั่นน่ะ บ่เกินดอก 10 ล้าน 8 ล้าน 10 ล้าน 8 ล้าน เออ เพิ่นเอากันอยู่ในบ้านนี่เด้ซะ ในบ้านก็คือกันเด้อนะ ประมาณนั้นบ่ 10 ล้าน อยู่นะ อยู่ในหั่นเบิดเลย บ่ล่ะ เออ 10 ล้านนี่ก็เท่าไหร่ 6 ล้านนี่ก็ ตัวตีตัวเลขกลมๆ พี่น้อง 6 ล้านนี่ 10 ล้านแล้วก็ไป 10,000 บาท เทื่อแต่งดองแล้ว เสียหั้นเสียนี่ก็บ่พอซ้ำ เออ ตั้งเพิ่นเอาละซำนี่บ่ ขอร้องอยู่ในบ้านนี่ เออ 10 ล้านนี่ ผู้เพิ่นมีกว่าเฮานี่ เพิ่นก็เอาซ่ำนี้บ่ เอากู ผู้เพิ่นมีกว่านะ นี่แต่งชูแห่งกระเต็ก เออ หรือเฉพาะบ้านเดียวกันนี่บ่ อันเขาลองซ่ำนี้นะ ถ้าสมมุติว่าบ้านอื่นมาเอา คันบ้านอื่นหั่น เออ แพง คันว่านะบ้านเองเอาแล้วบ่แพง อ๋อ บ้านอื่นมาเอานี่เท่าใดนี่นะ 50 ล้าน โอ้โห เขาลอง 50 ล้าน เออ มีคำนำบ่ มีแหละบ้านนอก เออ คันชูแหละ อยู่นั่นนี่แหละบ่มี คักแน่เด้จ้ะพี่น้องเอ้ยเนาะ 50 ล้าน มีคำนำ เอากูใช้เมือเฮือนแล้วมีคำ ถ้าว่า เอายกตัวอย่าง ถ้าสมมุติว่า คือเฮานี่มาเอาเมียแหละ สิเอาเมียมาเฮือน เออ เขาลองนี่ 50 ล้าน เออ พร้อมคำ เออ จักบาท 2 สลึงพุ้นละ เอา 2 สลึง บ่ฮอดบาทซ้ำ เออ อันนี้คือกรณีเอาเมียเมือเลี้ยงแม่ย่า เอาเมียเมือเฮือนว่าซั่นซะเนาะ ถ้าสมมุติว่าเฮามาเป็นเขยชู และเขาลองเท่าใดบาดนี้ เขยชูก็บ่แพง อีกราคาหนึ่งแม่นบ่ เออ เท่าใดอะน่ะ เออ คำชูก็ 8 ล้าน คำชูอะน่ะ เออ มาเป็นเขยเพิ่น มาอยู่นำเมียพี่ 8 ล้าน ส่ำนั้น เออ เออ แพงแต่ว่าเอาเมียเมือเฮือนนี้เนาะ เท่านั้นพี่น้องเอ้ย คือทางอีหล่าเพิ่นนี่ ผัวเพิ่นนี่กับผู้บ่าวนี่อยู่บ้านเดียวกันก็สิบ่แพงนี่เนาะ เออ มีคำนำอยู่บ่ บ่มี บ่มี ในบ้านน่ะบ่มี เออ บ้านเดียวกันนี่แม่นบ่มีเนาะ นอกจากบ้านอื่น เออ คันมีคันได้ก็มีแต่โอ้ เออ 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 โอ้อันเดียวนั่นแหละ เท่านั้น โอ้หยังน่ะ เพิ่นว่าน้ำ โอ้น้ำนม โอ้น้ำนม เพิ่นว่า น้ำของแม่ ของพ่อของแม่ โดย ที่เลี้ยงลูกสาวใหญ่มานี่เนาะ เออ ประมาณนั้น เท่านั้นแหละเพิ่นให้ เออ มีดอก เอา ก็สิแตกต่างกันเนาะพี่น้อง ค่าสินสอดหรือว่าค่าคารอง บ้านเดียวกันก็อาจสิบ่แพง แล้วก็สิบ่มีคำนำ ถ้าหากว่าบ้านอื่น เมืองอื่นมาเอาก็ค่าสินสอดก็สิแพงขึ้นอีก แล้วก็สิมีคำนำจั่งซี้นะ ซึ่งสิแตกต่างกัน แต่ละหมู่บ้าน แต่ละเมือง แต่ละแขวง อาจสิบ่คือกันไปเบิดพี่น้องเนาะ อยู่บ้านเฮาก็คือกันเด้ อยู่บ้านเฮานี่ก็เอาลูกเอาเมียนี่ก็บ้านเดียวกันอยู่ หากมีคำเด้ อันนี้บ่ เออ คำบาทหนึ่งจั่งซี้ เขาลอง 20 ล้านบ่ หรือว่า 30 ล้านจั่งซี้พี่น้อง หากแต่ว่าก็บ่ได้ถอกเบิดหรอก หรือว่าบ่ได้ยื่นเบิดหรอก ถ้าสมมุติ 30 ล้าน เพิ่นให้ถอกเท่าใด 10 ล้านบ่ หรือ 15 ที่เหลือก็ค้างไว้ แล้วก็แม่นปะหั่นแหละ จนกว่าแบบอยู่นำกันบ่ได้ ภายหลายเพิ่นหนึ่งไปก่อน แล้วแม่นผู้นั้นเสียให้ ส่วนที่เหลือ จั่งซั้นนะ อันนี้ก็คือกันบ่ เพิ่นค้างไว้คือกันบ่ ก็ค้างไว้แล้ว ก็ถอกก็บ่ได้เบิดดอก อ๋อ คือกันนั่นแหละ บ่ได้หมดอะไร เสียว่าเป็นตัว บ่หมดแล้วก็สำหรับไปไผไปมันแหละ ก็เขาเล็งเอาแล้วตัวนั้น เนาะ เออ ส่วนที่ค้างอะเนาะ เออ คือกันซั่นพี่น้องเนาะ ก็เอาที่มักแล้วก็ เออ เอาก็มีแต่ว่าสิมีครอบมีครัว มีลูกมีผัว แล้วก็ให้เบิ่งแยงกันหั่นแหละ เอาแล้วก็เด้อ เอาแล้วก็อย่าไปปะ อย่าไปถิ่มกันแล้วเฮ้ย เป็นแม่ฮ้างนางหม้ายมาพอแฮงแหละ ยากอีก เขาก็ เขาบ่แฮงกว่าเจ้าอีก เขาบอกว่า เขาว่าบ่ได้ชน แม่ฮ้างก็อย่า แม่ฮ้างก็เป็น เขาว่า แม่ฮ้างก็เป็น เออ เขาว่าบ่ได้ชน บ่ว่า เขาแฮง คือเขาหัน บัดมีลูกมีเต้ามาเพิ่นยากอีกได้ บ่ได้คือโตอยู่คนเดียวได้ ลูกก็ผู้ที่ชิมอยู่ใช่ไหม เออ ลำบากแม่อีกบัดนี้เนาะ เอากูก็ลำบากแม่นะ แม่ไปทางใดก็บ่ได้เจ๊ อยู่ในแอวตะโพตะโพ เอาก็แม่นมื้อแลงนี่ มื้อแลงนี่บ่เพิ่นสิมาเว้า มา เออ ทางผู้ใหญ่เพิ่นมาลมกันนะ เออ แล้วคุยกันค่าสินสอดนี้ ทางอีหล่าเพิ่นนี้ คือทางแม่มีแล้วบ่ในใจ สมมุติเพิ่นคุยกันนี่ บ่มี บ่มีหยังบอก บ่ แบบว่าเฮา กลางคืนนี่บ่มีหยังดอก เท่าแต่เหล้ายาหั่นล่ะ เออ ทันกลางเว็นมี บ่ เออ ถามเบิ่งนะ บ่าวตูนก็ได้พี่น้องเอ้ยเนาะ ยันว่า เอ้า คิดแล้ว คุยกันแล้วกับลูก สมมุติว่าก็ลองเท่าใด เพื่อทางฝ่ายชายมาต่อ 10 ล้านบ่ หรือว่า 15 8 บ่ อหย่างประมาณนี้นะ ประมาณนั้นนะ บ่มีลื่นมือจักเทื่อดอก เอากะส่ำบ้านส่ำเมือง ว่าซั่นซะเนาะ ดีแล้วพี่น้องเอ้ย กะบ้านเดียวกัน ใจเพิ่นใจโต ว่าซั่นซะเนาะ ใช้ทั้งมันพ่อเจ้าไปใช้สละ ออกสวนพุ้นแหละ ออกบ้านเฮา มาทั่วยาแล้วอันบ่ ยาก็หมากพริก ยาหมากพริก ปลูกหมากพริกนำ เออ หมากพริกนำ บ่ปลูก โตบ่มีเงินซื้อ มาแต่ซะ โตบ่มีหัวคิดปัญญาไปหา อยู่แต่ในเฮือนนี่ ยากเลยเนาะ อีหล่าจักปีนี่ล่ะ ก็ 16 17 ปีนี่แหละ 16 ประมาณ 16 ขา 17 คือฟ้าวเอาไว้แต่ผู้ใหญ่ผู้นี้ก่อน บ่เอาก็เฮ็ดให้ผู้บ่าวมาสู่ เออ ผู้บ่าวมาสู่มาขอแล้วเนาะ เอาจังใดก็ให้ฮักให้แพงกัน เอาไปแล้วเป็นครอบเป็นครัว บ่ปะบ่ฮ้างกันได้เฮ้ยบ่ เอากันเลยเนาะ เอามีแต่ว่าเดี๋ยวเฮาสิลองเบิ่ง ปูเบิ่งดูล่ะ เอาสาดพื้นออกปูเบิ่งดู ปูเบิ่ง ปูเบิ่ง เป็นอะไร เอาออกด้วยแม่ผ้านี่ มันมุ้งแล้วเบิ่งเนี่ยพี่น้องเอ้ย จักสิว่าอะไร ลองเบิ่งดูมันใหญ่ส่ำใด สิพอดีอยู่บ่กระมุ้งนั่นน่ะ ลองเบิ่ง ลองเบิ่ง เออ พอได้อุ่นยามมื้อแลง ไคกว่าเด้ หมูมีสาดหยังเด้อ เด้พี่น้องก็สิว่านั่นน่ะ ปลดลงดูมุ้งนั่น แล้วก็ปูเบิ่งดูบาดนี้ ปลดออกก่อน เออ ลองดูหั่นล่ะ ทั้งเจ้าน่ะ ปูเบิ่งดูฮะ พอดีอยู่บ่ ย่านแต่ไฟแล้วไหม้เนาะ มันใหญ่อยู่ได้พี่น้องเอ้ย บ่าวตูนซื้อไปเบิด 150,000 โอ้ พอดีเลยน่ะ เหมาะเจาะ เออ ไว้ปูนอนเด้อ หนึ่งเข่าอยู่นี่ได้พี่น้องเอ้ย น้ำในใส่ซอย ย่านแต่พื้นแต่ไฟนี่แหละ มึงเด้ พอดีบ่ตุ ลองมึงดู ปูทั้งปิ้นแล้วนะ ปูทั้งปิ้นเลยได้ตู้เอ้ยน่ะ เออ พับไหม เอาปิ้นกับลัด โอเค นั่นแหละ ถูกต้อง เออ ยังไคกว่าได้เนาะ แม่นความ นั่นแหละ สองคนกับตาเฒ่า พอดีอุ่นซ้ำน่ะ นั่น พอดีเลยกับมุ้งเนาะ นี่ผ้าห่มเราก็ได้พี่น้องเอ้ย อันนั้นเนาะ ผืนตัวปูอะเนาะ เออ ตัวอีกตัวหนึ่งน่ะตุ้มแม่นบ่ เออ สิว่าจังใดมึงเนี่ยพี่น้อง พอดีเลยบาดนี่ กางมุ้งเนาะ อยากซื้อไม้ลายอยู่พี่น้องเอ้ย ก็แนมเบิ่งเงินในกระเป๋านี่ก็มันบ่ตอบสนอง ก็เลยเอาซอยซ้ำซอยได้นั่นแหละ ว่าซั่นซะเนาะ ทั้งบ่าวตูนก็ซอย เอาเป็นสาดลุงเฮิมซอยผ้าห่ม ก็ซอยๆกัน เฮ็ดได้ซั่น ทางเฮาก็นี่แหละ ก็เป็นกระบอกเสียงอีกกระบอกเสียงหนึ่ง ว่าซั่นซะ และเฮาก็ถ่ายทำลงไปนี่แหละ แล้วก็เพื่อผู้หลักผู้ใหญ่เพิ่นได้เบิ่งได้เห็น และเพื่อเพิ่นดูโตน เพื่อเพิ่นสงสารหั้นนะ ก็คือเว้าหั้นแหละพี่น้องเอ้ย ทั้งบ่าวตูนก็ได้ถ่ายไปก็คือนี่แหละ เฮือนฝั่งตรงข้ามน่ะแม่น มันใหญ่กว่าเฮือนเพิ่นเนาะแม่เนาะ แต่เฮือนลาวนี่มันก็คือเห็นแล้วสภาพเฮือนซานพี่น้อง ผ้านู่นนี่นั่นแอ้มเฮือนก็ได้ ลมพัดมานี่บ่เว้าเด้อเนาะ เย็นจ้อยๆ เย็นจ้อยๆเลย คือจังว่าไปนั่งมันหนาวนั่งพิงไฟคือจังไฟไหม้เสื้อบ่ ก็นั่งพิงไฟ เบิ่งหันไม้เฮาเบิ่งได้มา หันหลังไม้ เออ หันหลังไม้เฮาเบิ่ง เออ ก็นั่งพิงไฟกับไฟไหม้ โอ้โห พี่น้องมึงเนี่ย มึงเนี่ย เออ สิว่าแล้วแหละ เบิ่งนี่ ไปพิงก็ได้ คือจังว่าเสื้อขาด ไฟจนไหม้เสื้อ ไฟลา ไฟลุกแฮง บ่ มันหนาวแฮงบ่ เออ มันหนาวแฮง ป้า มีตัวเดียวนี่บ่เสื้อนี่ ขอโทษเด้อแม่เด้อ เออ ตัวเดียว เบิ่งนี่พี่น้อง มีตัวเดียวนี่เสื้อกันหนาวนี่นะ ตัวเดียวอันนี้เลย เสื้อกับเสื้อเอ้ยน้องเอาให้ ข้างนี้นี่เนาะพี่น้อง เอา โอเค บัดนี้หันหน้ามาเฮาบัดนี้ เออ คือจังว่าพิงคักพิงแน่เนาะ เออ มันหนาว มันหนาว ยับเข้า ยับเข้าแล้วเนาะ เอาโกก็ยับเข้า ยับเข้าเลย ดังมาดังไฟเฟือง เออ จุดเฟือง จุดเฟือง ดังพิงอยู่ไสน่ะ นั่นนะ อยู่นา เออ เอานั่งจับเจือแม่เอ้ย โอเค เออ เนาะ มันเย็นโยบ่ไหวเด้อเนาะ เอาโก เอา ฮุบเฟืองใส่ เอาโก ฮุบเฟืองใส่ ฮุบใส่ ฮุบใส่ แล้วนี่หันหลังใส่สิบ่ อันนั้นเอาเป็นหลังใส่ แล้วก็ลูกสาวบอกว่าก่อน ข้างหลังนี่มันเย็นจ้อยๆ อยู่ว่าติ เออ ปิ้นหลังใส่บาดนี่ บัดนี้ปิ้นหลังใส่แล้ว บัดนี้หัวเมือแล้วก็สีคิวๆ ไฟไหม้ในใส่ เออ เออ ไฟไหม้มันเรื่องว่าเบิ่ง เอาโก ไฟไหม้กู ไฟผีหาไอ้ก็ดับไฟ เออ โอ้ย เนาะ ได้กลิ่นนะ ฟังเว้านี่เนาะ เออ ได้กลิ่นคิวๆ ว่าไฟมันไหม้หยังว่าติ เออ บ่รู้สึกฮ้อนบ่ ว่ามันไหม้ทางหลังนี่ บ่ ปาดโต ท่านกับลูกบ่ฮู้ควัน มึงอย่าฮู้ว่าใดว่ากูหนาว แล้วพอมาเห็นดึกมึงบ่แม่นเชื่ออยู่ในหลังเอง อันตามกลิ่นเพิ่นหันไปหันมา เพราะว่าไฟไหม้เสื้อ เออ ปาดโต คักแน่ดี หนาวแท้หนาวว่าเนาะ เออ มันรวบนะ ฟังเว้านี่ ลมพัดมาแล้วมันติดเชื้อนี่เนาะ ยิ่งดีแล้วไฟบ่ไหม้เจ้า บ่ เออ เนาะนาง ยิ่งดีได้ไฟบ่ไหม้ บ่ไหม้ มันบ่ได้ไหม้ ของข้อยไป มันบ่เชื้อสองโตซ้อนกันไปสิ โดย มันบ่ชอด มันบ่ไหม้ เอาแต่ตัวนอก เออ เดี๋ยวมันไหม้ตัวนอก แล้วมันสิไฟไหม้รวบเจ้านะ มันสิรวบเจ้าอะนะ พอแฮงแหละเนาะ เออ โอ้ย ช่วงแลงๆ บ่นั่งพิงนะ ตอนเช้า ตอนเช้า เออ ลุกนึ่งข้าวแล้วก็จุไฟพิงบาดนี่สิบ่ เออ โอ้ย เนาะพี่น้อง สิว่าจังใด บ่ติแล้วแหละ มันเย็นแฮงว่าซั่น ยังดีแต่ว่าไฟมันบ่ไหม้อันของเข้าไปนำเนาะ บ่ไหม้ดอก ของดังอยู่ก็แคมปลาเหลา เออ จุพิง ทั้งลูกสาวก็ไป เจ้าก็ไปพิงไฟนำแม่บ่นาง บ่ได้พิง บ่ได้พิง เจ้าน่ะไปพิงไฟผู้เดียว เออ นั่งหันหลังใส่ติ เออ ยืน อย่าไปหัวควัน เออ มึงบ่หัวกูก็อย่าละ กูหนาว ลูกสาวหัวควันไฟไหม้เสื้อแม่เห็นบ่ เออ โอ้ย พี่น้องเอ้ย เดี๋ยวเห็นเจ้าดอกเขาหัว เฮ็ดอะไรแบบเวลาฮู้ว่ามันไหม้เสื้อน่ะ อ้าว กันบัดนี้ก็ไฟไหม้เสื้อแล้วก็ดึงแนวนี้นั่น แนวนี้เอาแหละไฟอันนี้แบบไหม้เฮิกบ่ได้ ไฟผีหา อันนี้ก็ดับไฟ เวลามันยังไฟ เครียดไหนมันไหม้เสื้อนั่นบ่ เออ เครียดมันไหม้เสื้อก็ดับแล้ว โอ้ย มันบ่เกี่ยวได้เนาะ ทั้งเจ้าหั่นแหละ อันพิงบ่เบิ่ง ฮู้อยู่ไฟผัดยังหมุนเข้าไปใกล้ ไหม้แหละ มันบ่หนาวสิเด้อ เออ มันเย็นว่าติ เออ มันเย็น โอ้ย พี่น้องเอ้ย เอาเนาะ ก็ถือว่าให้ระมัดระวังกันแหละ ว่าซั่นซะ จักหน่อยหน้าหนาวมาฮอดนี่ก็เอาอีกแล้วนี่ เนาะ มันสิหนาวอีก คือสิลงอยู่เบิดปี ปีนี้ แม่น เอาเดือนมันเด้ตุ เดือนมัน ปีกายนี่มันบ่ ปีกายนี่บ่ได้ลง เดือนมัน จะว่าจังใด 12 ธันวา เดือนสากลเด้ มันก็สิเบิดแล้วนี่ จักหน่อยก็หน้าหนาวนี่ นี่แหละ ปลายๆ เดือนนี่แหละ เย็นพี่น้องเนาะ แต่ว่ามื้อนี้ก็ธรรมดาอยู่ ก็สิบ่ปานใดเนาะ มื้อวานนี่หนาวแฮงอีหลี เออ วานนี่หนาว อันนี้เย็นๆ อยู่ เออ สุดอีหลีมื้อวานนี่นะ เดี๋ยวก็ลุกขึ้นมาดังไฟผิง เออ ป๊าดโธ่ เฮาก็ยังว่าน่ะ เย็นนะลิ สุดแหละพี่น้องเอ้ยเนาะ เอา โอเค ซั่นมีแต่ว่าเฮาเข้ามามื้อนี้ กะนี่แหละเด้อแม่เด้อ เฮาได้ซื้อสาดมาไว้ให้ พอได้ปูนอนเด้อ คือสิอุ่นอยู่ดอกบาดนี้ เพราะว่ามันลมมันสิบ่ได้พัดขึ้นมาแต่ตาราง ก็สิว่านี่ ก็บ่ได้แม่นว่าเงินผู้ใหญ่หรอก เป็นเงินเฮาเองนี่แหละซื้อเด้อ เอา ซั่นจั่งใดก็สู้ๆ เด้อ เป็นกำลังแฮงใจให้เนาะ ไว้มื้อหน้ามื้อในเด้อ สิเข้ามาเยี่ยมยามใหม่เด้อ ถ้าได้รับการช่วยเหลือจั่งใดจากผู้หลักผู้ใหญ่เพิ่น เดี๋ยวทางเฮาสิเข้ามาแจ้งให้รับรู้เด้อ จั่งใดก็ให้อยู่ดีมีแฮง สู้ๆ แหละเนาะ เป็นกำลังแฮงใจให้ ไป สำบายดีเด้อหล่าเด้อ สำบายดีตู้ โดย เอา นี่แหละพี่น้อง เฮือนซานลานแป้นเราก็ได้ คือเห็นนี่แหละเนาะ พื้นที่ดินก็มีจำกัด ทางนี่ก็เป็นดิน เป็นทางหลวง แยกมาอีกหน่อยนึงนั่น ดินเราหน่อยนึงพี่น้องเอ้ย แล้วก็พากไปนี่ก็พอได้ลมต่อเฮือนนี่แหละ มาทางนี้ก็ทางนี่แหละ อันนี้ก็เป็นเฮือนเขาเจ้านี่ มีแต่หลังใหญ่ๆ พี่น้องเอ้ยเนาะ บ่ติหรอก หลังใหญ่เบิด มีแต่เฮือนเรานี่ ให้สังเกตเบิ่ง ก็แม่นความในบ้านเพิ่นมายืนยันอยู่พี่น้องเอ้ย เนื่องจากว่าก็เรานี่แหละก็ทุกข์อยู่ดีว่าซั่น เอา บ่าวตูนเอ้ยว่าซั่น ลองถ่ายทำเบิ่งว่าซั่น เพื่อได้รับการช่วยเหลือจากผู้ใหญ่ เพื่อบุญวาสนาเพิ่นฮอดจอดถึง ทางพ่อเราก็ว่าแนวนี้แหละเนาะ เอา ทางบ่าวตูนก็ฝากคือเก่าเด้อพี่น้องเด้อ เช่นเก่าเช่นเคย ท้ายๆ คลิปเนาะ ก็ซอยพิจารณาเบิ่งนำกันเนาะ เอา ฝากผู้ใหญ่ใจดีเบิดทุกท่านเนาะพี่น้องเนาะ ซอยในด้านใดก็ได้เบิด ทางบ่าวตูนก็ยินดีเป็นสะพานบุญให้เนาะ เอา อยู่ดีมีแฮง ขอบบุญขอบคุณหลายๆ เด้อพี่น้องเด้อ สำหรับคลิปนี้บ่าวตูนก็จะขอตัวล่ำลาก่อน จบคลิป ปิดคลิปก่อนเนาะ พบเจอกันคลิปหน้า สำหรับคลิปนี้ไปแล้ว สำบายดีเด้อ